있어요. 남친, 여친, 그게 뭐죠? 먹는 건가요? 아니, 솔직히 굳이 커플이 될 필요가 있나요? 솔로의 장점들이 얼마나 많은데요. 당신은 무슨 슬퍼할 거 없습니다. 솔로는 기념을 챙기는 부담도 없으니 개꿀이죠. 자신의 생일만 소중하게 챙기면 되니까요. 커플들 꽁냥꽁냥 하는 게 부러워서 미칠 것 같다고요? 그럴 땐 두 눈을 지금 감고 솔로 천국 커플 지옥을 생각하면서 솔로의 의지가 강하다는 걸 보여주세요. 솔로부터는 위대합니다. 두둥탁. 커플이 좋은 점은 있는 건 아닙니다. 연락이 안 되면 서운한데 사소한 문제로 따지기에는 괜히 좀 그래서 그냥 넘기는 경우가 있을 수 있는데 그럴 때마다 혼자 얼마나 마음고생 심하겠어요. 우리에게는 앞으로 살아가면서 찾아올 시간들이 많을 텐데 연인과 싸워서 감정 소비하는 건 미래에 전혀 도움되는 게 없기 때문에 언젠가는 후회를 할 거예요. 하지만 솔로는 쓸데없는 감정 소비 안 하니까 미래를 위한 자기 개발을 할 수 있죠. 원하는 선택기가 올 수 있는데 싸움은 사람이 계속 유지되니까 하루하루가 더 행복해지지 않을까요? 반면에 그럴 때 의견이 서로 달라서 무조건 한 명이 양보를 해야 하는 커플의 고난? 솔로는 그런 거 없습니다. 먹고 싶은 거 마음대로 먹기 습관은 아니라 솔로는 행복과 자유를 둘 다 가질 수 있는 럭키걸 럭키보이죠. 남친 여친 생각하듯이 부모님 생각을 해서 효도를 합시다. 꿈에 전 남친 전 여친 나오면 충격받아서 벌떡 일어날 수 있어요. 만약 그때가 아침이라면 지각 정도 없겠죠. 이게 바로 솔로몬의 혜택. 커플링이랑 커플티도 할 필요 없음. 응? 커플티랑 할 필요 없으니 돈 절약을 할 수 있어요. 부자되기 가보자고. 커플은 거의 서로 함께하는 시간이 많아서 친구들과 사이가 멀어지는 경우도 있던데 솔로는 친구들과 우정이 더 돈독해질 수 있어요. 슬플 때든 기쁠 때든